వెల్కమ్ టు ఏపీ స్పాట్ న్యూస్. మన్యం, శ్రీకాకుళం ఈ రెండు జిల్లాలు గతంలో దట్టమైన అటవీ ప్రాంతాలు. అటువంటి అటవీ ప్రాంతాల్లో వన్యప్రాణులు విశాలంగా జీవించేవి. రాను రాను అటవీ ప్రాంతాలు మైదానంగా మారడంతో ఎండల తీవ్రత వేడికి వన్యప్రాణులు నీటి కోసం విలవిలలాడుతూ జనావాసంలోకి వచ్చేసి కొన్ని ప్రాణాలను పోగొట్టుకుంటున్నాయి. ఇటీవలే శ్రీకాకుళం జిల్లా ఇచ్చాపురం పట్టణ పరిధిలో ఉన్న మున్సిపల్ కార్యాలయంలోకి కృష్ణజింక దర్శనమిచ్చింది. దీనిని గమనించిన స్థానికులు అటవీ అధికారులకు సమాచారం ఇచ్చారు.